আমি তো কইছি ভাই, বিলকুল মদ খাই না, বিলকুল না। মদ কুনু মানুষে খায় নি, কুকুরে খায়। কুকুর, কি করে? তুই কি করে? হ্যাঁ? তোরে আমি দেখাই না, তুই কি গো? হ্যাঁ? তুই কি গো? আমারে চিনস না? তুই আমারে চিনস না, আমার হোসেন, তুই আমারে চিনস না? তুই ভাইরে চিনস না, ভাই? আজ ভাই বেটা ফুর্তি তো, এটা একটু ফুর্তি, ফুর্তি। তুই গাছ ওটা, তোর ওটা আমি বই, তোর তলে বই। তোর কান্দা রে ভাই, বহুত আরাম পাইলাম রে গাছ। দুনিয়ায় শান্তি নাই, একদম শান্তি নাই, কুনু আরাম নাই, কিচ্ছু নাই। কি করে ইনো? ওই, ইনো কিতা করতে বেটা? হ্যাঁ? তে? আমি আবার কিতা করতাম, হ্যাঁ? আমি আবার কিতা করতাম? ইখান আমার রেস্ট হাউস, ইনো আমি রেস্ট করতাম। ও ইতা, ও ইতা, ইতা, ইতা। ও ইতা, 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 ইতা সারাউ তো আমার দাদার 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 সম্পত্তি। হ্যাঁ? ও, তুই খাইয়া কানা অইয়া করে না নি? খাইয়া কানা? কানা? আমি তো খাইয়া কানা, তুমি তো না খাইয়া কানা। আমি কানা না বালা, তুমি দেখরায় না নি কানার ঘরর কানা? হ্যাঁ? আর কানা করায় আজকাল সড়কও কানা, মানুষর পেন্টও কানা, হবায় কানা, হবায় কানা, সববায় কানা রে ভাই কানা। বাড়ি যাইতে না নি? চল বাড়ি। ইতা আমার বাড়িঘর, ইখান আমার রেস্ট হাউস। তুই মদ খাইছত না নি? মদ? হ্যাঁ? আমরা জীবনেও মদ খাইছি না, আমার কুনু কেউ মদ খাইছইন না, আমরা ইতা মদ খাই না। মদ খাইছত না তে, ইগু আতো কিতা? ইতা একটু ড্রিঙ্ক করছি, ড্রিঙ্ক। ইটা ড্রিঙ্ক করছি, ড্রিঙ্ক। বো, আচ্ছা, তে তুই অনো বো, তোর নিশা ছুটউক, তার বাদে যাইবে তুই অনো বো। বো অনো, তুই আটিতে পারতে না, মদ খাইয়া তো পুরা কানা অই গেছত গিয়া। তুই মদুড়ি, তোর লগে কিতা মারিতাম? আমি মদ খাই না কইছি, তে মদুড়ি কেনে কও? আমরা জীবনে মদ হাতও দিছি না বা। দূর বেটা, মদ মানষে খায় নি বেটা। তুই কুকুর, ইতার লাগি মদ খাইছত। হ্যাঁ? কুকুর কইতে মনে অয় যে তোর দাদা বালা নি রে, হ্যাঁ? তোর লাখান আমার দাদায় মদ খাইন নি? তুই তো মদ খাইয়া কানা অই রইছত। তোর লগে আমার মাতিবার সময় নাই, তুই মদুড়ি। তুমি যাও গিয়া। আমি তুমি, তোমার নিশা উঠি গেছে, বুঝছো? তোমার মাথা গরম অই যায়, তোমার নিশা ধরছে। বো, তুই না বো, পড়বে, আমি যাই আর কি। তুমি যাও গিয়া। তোমার নিশা ধরছে, আমি বুঝছি, তোমার মাথা গরম অই গেছে নিশার ছুটো। কুনবায় যাইতাম? ও, ওবায় যাইতাম। এগু আরো বড় গো, ধুর। আমার মাথা তো খারাপ, আমি নষ্ট করি ফালাই। মাথা কুনবায় যাইতাম? যা খাইলাম, খালি মাথা ঘুরায় কি রে? হ্যাঁ? তো খালি মাথা ঘুরায়। আইছো রে বা টাকু ভাই, ত্রিপুরা রাজ্যত থাকি। কিতা দেখাইতাম, একমাত্র দেখাইবার মতো জাগা অউ আমরার মেল এখান দেখতায়, পুরানা রাজার স্থিতি অগুয়া দেখিয়া যাও, বুঝছো? কিতা দেখাইতাম আর, আরো বেজান জাগা আছে। না, জাগাটা বহুত সুন্দর রে ভাই, দেখো তো। হ্যাঁ? রাজবাড়ি যেলাকার নাম ঠিক আছে, রাজা না থাকলে কিতা অইলো, বাড়ি তো রইছে না নি? বাড়ি কিন্তু দেখরায়। হ্যাঁ, না, বহুত মজার জাগা। অনো রানিয়ে গোসল করতো, দেখিছ? দেখি আইছো, অনো গোসল করতো। ও, তোমার দাদা মানে ওগিদি চাইতা? না রে বা, ও তো এক মাত মাতিলায়। আমার দাদার তে যে বাটা কইলা, অনো রানিয়ে গোসল করতো, বুঝা গেল তুমি দেখছো, তুমি তো দেখার কথাও নাই। হুনছি রে বা, অনো রানিয়ে গোসল করতো। তো তোমার দাদায় ওগিদি দেখছইন, দেখিয়া গফ করছইন তোমার লগে। আরো কিতা জানো নি? ও যেন দিঘি দেখছো, ও দিঘির ধারো কমলার গাছ এগু আছলো। আচ্ছা। যেগু কিসমত বালা, ওগে খালি দেখে। তুমি আইজকু দেখছিলায় নি কমলার গাছ? কমলার গাছ এমনি কুনুখানো দেখলাম না। তুমি দেখছো নি? আমি তো অনর, তার লাগি দেখি না। তুমি নু দূরর আইছো। দূরর মানষে কমলার গাছ দেখইন। ইটা কে কইছে তোমারে? অন্য যেতা মানষে আইয়া দেখছইন কমলার গাছ, তারা কইছইন, বুঝছো? আচ্ছা, বাদ দেও, আও, আগেদি যাই, দেখবা কত সুন্দর সুন্দর জিনিস দেখাই। হয়। কিতা দেখাইতাম, দেখরায় নি স্থিতি, পুরানা স্থিতি ইতা। ইতা আমরার রাজা বাদশা অকলে আমরার লাগিন ছাড়িয়া গেছইন, বুঝছো নি? ইতা ভাঙ্গিয়া পড়ে না নি? কি ভাঙ্গিয়া পড়তো? ওটা ভাঙ্গিয়া পড়বার লাখান ইট লাগে নি? কত বড় ইট। দেখছইন? ও। হায়, হায়। আসলে বহুত, বহুত সুন্দর জিনিস, পুরনা অইলে সুন্দর, ভালা লাগে। আমার কিন্তু হিস্ট্রি জানা নাই, যদি তুমি জানতে চাও, গুগলে একবার সার্চ মারি দিও, সব জানিলিবায়, বুঝছো নি? আচ্ছা, ইটা উপরে উঠইন কিলা? মই উই কুনতা নাই দেখি। ও, ইটা ভাঙ্গিলিছইন মনে করি। কিন্তু মই উই আছলো তো, উপরে উঠিবা। কইয়ার ভাই, ই ঘর ইখান কিতার ঘর আসলে? ও, ই ঘর ইখান। ইখান আমরার ভাই, ইখান আমরার, ইখান আমরার ঘর। ইখান কিতা আমরার আগে কুটি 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 কুটি, বড় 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 আঁশ, কুটি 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 মুরুগ আছলা, বেজান আছলা। ইখান আমরার মুরুগর ঘর। ইখান আমরার মুরুগর ঘর। রাজা রানীর হগু আইলাম না কিতা? না, না, এবার রাজা তো আমরার তো। হ্যাঁ? আমার আব্বা রাজা আছলা। আও, আমি দেখাইমু, আও। কানো যাইতাম? ও ভাই, দেখাইমু। আচ্ছা, আচ্ছা, না, না, উবা, উবা, উবা। আপনে দেখাইতা মানে, আপনার পরিচয় কিতা? আপনে কে? আমি, I am a big star. ইন্না লিল্লাহি। I am a princess. ইটা English? I am prince. ভাইরে, ইংলিশ বুঝি না রে বা। যেটা না, না, আমি কইয়ার তো, আমি কইয়ার। কিতা? আমি কইয়ার। আপনারা দেখতে আইছইন, আমি দেখাইমু। না, না, আমরা দেখাত আইছি, আমরা নিজে খুঁজিয়া দেখিয়ার, আপনে দেখাইতা কিতার লাগি, আপনে কে? হিস্ট্রি জানো নি? হিস্ট্রি তো আমরা নিজে, আমরার উপরে হিস্ট্রি লেখা অয়, আমি জানতাম আবার কিতা। ইটা যেটা দেখরায় নি, ইটা সব, ইখান আমরার মুরগর ঘর। হ্যাঁ? ইখান আমরার মুরগর ঘর। ইখান কিতা জানো নি ইখান? ও, উপরে ইখান উঁচা ইখান ইখান, কিতা? ইখান, let me think. ইখান, ইখান আমরার লেট্রিন আর বাথরুম। ও সাইডর ওখান লেট্রিন, ও সাইডর ওখান বাথরুম। আমরা কুটুম উটুম আইলে উপরর বাথরুমো যাইতা। আর আমরা তো এমনে ওটা সাইডর ওটা যাই। ওইটা কুটুমর লাগিন, কুটুমর লাগিন। ওবা, ওবা, শুনি যাও। এটা কুটুমর লাগিন। কোন খালে লাগলো হইছে? আইবালা নিতে দেখাই দিবা রাজবাড়ি। হ্যাঁ? লেফটিন বুলে ও উপরে, ও তো দুতলার উপরে দেখান। ওখান বুলে লেফটিন কুটুমর লাগি। এই তো আমার রেপুটেশন খারাপ করি দিলা। আমি মদ বিলকুল খাই না তো, বিলকুল। খালি আতো লই। ভাইরে, মাফ কর। আমরা হিস্ট্রি না, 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 না। আমি দেখাই তো। Request. It is my request. ইখান আবার কিতা কয়? ইংলিশে মারে বা। আর দেখাই মা। বুঝছো না রে, বেটা অনুরোধ করে। আচ্ছা, ও আচ্ছা, বড় ফাঁসা ফাঁসিছে, ইয়া দেখিলে। হিস্ট্রি পুরা জানা আছে তো। পুরা, পুরা। দেখিলে। ইরা কি? আমরা তো ইখান জানতাম, জানার আর কোনটা, আমরা আচ্ছা, আচ্ছা, ভাই, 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 আগে দি, আমরা আগে দি, ইবা দিয়া লাগতো না। এটা আমরার, আমরার। বুঝছি। আমরা খালে লাগাল ভাই, লোবা। ওই বা। I, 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 I. আচ্ছা, এক কাম করি, কই আর তুমি ওই উপরে দি উঠো, আমরা বাজু দেখি আই ঘুরিয়া। না, না, এই বাজু আমি দেখাইমু, ও যেন দেখরায়। বাবা। আমি দেখাই আর তো, এই ডরাইন কেনে? ডরানি আপনে বিলকুল ডরাইবা না। আমি আছি, বিলকুল ভরসা করিও না। আমি আছি, বিলকুল ভরসা করিও না। ও যেন দেখরায় নি, ও যেন আমরার এখান ঘর। এইখান লাগি আমরার পাকঘর, কিচেন। ওখান নি? এখান আমরার কিচেন। উন্দাল, উন্দাল। পাকঘর, ও, পাকঘর। উন্দাল, উন্দাল ঘর। শুদ্ধ ভাষা, পাকঘর। তে কাছাড়ি ভাষা নি? কাছাড়ির রাজার রাজধানী, তাই কাছাড়ির রাজা ছিলেন। এটা আমরার বাবা, আমরার আদি পুরানা বংশগত। তোমার নি? এটা আমরার তো। তোমার বয়স কত? আমার বয়স আনুমানিক মনে হয় 150 বছর অই যিবো, আমার মনে হয়। না, না, আমি তো বাবা আদম জমানার না, তো আমি বউ ইদানিং করো, কিন্তু এটা একটা সিঁড়ি আছে না, সিঁড়ি আছে না। ও, বুঝবাইলাম, বাদর খান কম, খালি সিঁড়ি আছে, সিঁড়ি আছে। মাথা না, গরমে এমনি মাথা গরম। এটা সিঁড়ি না, এটা মই সিঁড়ি না, একটা যেন 14 সিঁড়ি কোন যেন, ও 14 সিঁড়ির মধ্যে আমি মনে হয় 13 নম্বর সিঁড়ি। আচ্ছা। আর আমার বাজার এখন অইবা 14 নম্বর। তে আমি 13 নম্বর সিঁড়িত পড়ছি। তে আমরার 14 সিঁড়ির মাঝে আমি 13 নম্বর সিঁড়ির শোনা ভাই, ওই ভাই, যে না, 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 ওই যে, ওই যে, বুঝছি, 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 ভাই। আমরা গুগল আমরা মাফ করি, ভাই, মাফ করি, মাফ করি। গুগল থেকে সার্চ করি আমরা দেন। মাফ করে থাকেন, আমি কই না, কই না, কই। I will explain this. আমি সব ঠিক করতে পারি। ওই যে দেখরা ব্রেঞ্চ, ওখানে আমরা সন্ধ্যাবেলা বইতা, সব মা বইতা, বাবা বইতা, বাবার ছোট রানী বইতা, আরো কত কত রানী বেজান আছইন, রানী সব বইতা। বইয়া ও পাকঘর থাকি দাসী অকলে লাইন, লম্বা লাইন। আর চার গো আবো গো, এগুর আতো এগু, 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 এগুর অইছে। এগুর আতো, এগুর আতো এগু, কওয়াত লাগলে নু হাঞ্জার আগ পর্যন্ত খালি কইবায়। কইয়ার তো। আচ্ছা, বাদ রাখো। আধা রাস্তাত আইছে, পুরা আইছে না। আর বুঝছি, আরোগুর আতো, বুঝছি। আরোগু, আরোগুর আতো, আরোগু। চুপ! বুঝছি তো আমরা, একজন আত 11 জন। মাফ কর, খালি বাবা। তিনগুর আত বাকি রইছে। আরো তিনগুর আতো যে সময় আই যায়, ওই সময় আমার আব্বার আতো। মানে ওলা কেউ বওয়া লাগে না, বওয়া লাগে না। হেরান অই গেছি। একবার আতো। শুনছি, শুনছি। আমি আরেকটা জিনিস দাও, আরেকটা। দেখি লাগি, কিতা করতাম আইয়া। আরেকটা, আরেকটা। আইয়া ঠেকি গেছি, কিতা করতাম, তার কথা হুনিলাই, নাইলে আরো অঘটন ঘটাই। এগো খালি গেছে, আচ্ছা, ঠিক আছে। তোমার লাগান অত বেউসি নাই আমরা। না, না, নিজে আচ্ছা। খাইয়া যে বেউস অইয়া। বেশ নাই, এটা হইলো কি মাইন্ড, মাইন্ড। তুমি খাইয়া খানা। Mind clear. তুমি কার গেছ থাকি হিস্ট্রি হুনতায়? এবারটা নিজেও টাল। ও। পলম, পলম। আয় না, আমি এটা খানো নি, কাইনো উপরে নিয়া যদি ঠেলা মারি। কিতা করতাম ভাই রে, আমরা গুগল থাকি হিস্ট্রি জানিলিমু। না, না, I will show this place. Please come with me. আচ্ছা, আচ্ছা, আপনি যাইন, আপনি যাইন। Follow me. Please, please, please. আইও, আইও, পড়ো। আইও, যা, যা। প্লিজ। কিতা লাগে? হুনছি তো, যাউক্কা, প্লিজ। ভাই, পড়বে রে, সাইজ। হ্যাঁ, খেয়াল করিও, বিলকুল পড়তায় না। আইও। ভাই, পড়বে সাইজ। না, না, খেয়াল করিও, আটিও, খেয়াল করিও, আটিও। মাথা ঘুরান না, কিতা বা? যাও বা। ইয়া, ইটা কিতা বা, ইটা খালি পাত্তর না। না, না, ইখান পাত্তর নায় তো, পাত্তর নায়। ইখান তারা আমরা বানাইছি, ওই যেন ইট। ইট, ইটা ইট আমরা দিছি। ইটা আমরার দাদা, বাবা, কাকা, যেটা ওখানে বওয়া অইতো, লাইন ধরিয়া, লাইন ধরিয়া। বইয়া কিতা করতা? বইয়া আর কি, আমরা ইখান থাকি মুতিতা? হ্যাঁ, আমরা নল তাড়িতাম। কার পেশাব কত দূর অই যায়, কম্পিটিশন। ইটা প্রত্যেক বছর জানুয়ারি মাসর শেষ তারিখো অয়। আচ্ছা নি। মানে এই কম্পিটিশনটা। তো কে জিততো তে? আমরা তো দেখো, আমার দাদা, আমার দাদার দাদার যে শক্তি, ইটা আমরার শক্তি নাই। আমরার কুনু গোষ্ঠীর কেউরর ক্ষমতা অইছে না, আমরার দাদার দাদার লগে পারতো কেউ। মানে তার তার নিকট নুড়িয়া 3.5 কিলোমিটার জায়গা যায়। ইন্না লিল্লাহি ওয়া ইন্না 3.5 কিলোমিটার। আমি কুম্বায় পড়েছি, মামারে ধরো। পড়তা না। 3.5 কিলোমিটার। 1 মিনিট, হুনো না, আমার তোরা মাত হুনো। তোরা উসাও। অত খুশি না, বাস। তুমি খাইয়া কানা না না খাইয়া কানা? তুমি দেখিয়া বুঝা যায় না। হ্যাঁ? আমি তো কানা। হ্যাঁ। তুমি আরো বড় কানা। কিলা? আমি কানা না বালা, তুমি দেখরায় না নি? মাত ফালাইবার না, মাত ফালাইবার না কিন্তু। ও ভাই রে। আচ্ছা, আর কোনটা দেখতায় নি? না, না, ওবা না, না, ওবা 1 মিনিট, ইখান ঘুরে কেনে? কিতা? ইখান ঘুরে কেনে? হ্যাঁ? কিতা ঘুরে আছে? ঘুরে কেন, ঘুরে কেনে? ঘরে ঘুরে না, তোমার অনো ভিতরে ঘুরে, অনো ভিতরে ঘুরে, রো বোতলে ঘুরা নিল। আমি যাও। না, না, বিলকুল না, আমি ঘুরিলে তো দেখো, দেখছো নি আমার পাওয়ার কতখান? আমি গাত ধরি না, গাত ধরি না। আমার পাওয়ার, আমরার পাওয়ার কতখান? I'm so sorry, so sorry. আচ্ছা, আইও। ও দেখো, আমরা পাওয়ার বেশ সময় রাখিও না রে বাপরে, অসুবিধা অইবো। না, না। ঘুরেন না, আবু ঘুরেন না। ঘুরের, এটা, না, না, এটা আমরার পাওয়ার তো। আমরা ঘুরিলে আস্তা জগৎ ঘুরে। ও, পড়ি দিবা, পড়ি দিবা। এটা আমার পাওয়ার। আচ্ছা, আমি যাও। আচ্ছা, কইয়া, বুঝিলি, বুঝিলি। দোকান দেখাইছইন ভাই, এটার লাগি আপনারে thank you. আও বা, ওইগু কার কথা হুনতে বা, পড়ি যিবে রে ভাই। আরো জিনিস আছে, দেখাই না আমি। আচ্ছা, ওই সে দেখাই ভাই, লামি, না, ধরো রে বা, ধরো, ধরো, আর পড়িয়া যদি আর আমার ধরা লাগতো না, আপনারা পারবা। না, না, আচ্ছা। আমার হ্যাবিট, হ্যাবিট। ও, বুঝছি, বুঝছি, বুঝছি। বাইরে, বাইরে, বাইরে। আর কোন বিপদই বানাইবা, আমরা দেখানিত লাগিয়া। এরে ধরো বা। না, ধরা, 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 ধরা লাগতো না, ধরা লাগতো না। ইসরা। না, ধরা, ধরা লাগতো না। এটা বহুত পুরনা তো, বহুত পুরনা। ভাই, ভাই, যাউক্কা, যাউক্কা, প্লিজ। বহুত পুরনা। প্লিজ। বহুত পুরনা। বাবা রে, খানো আইয়া ফাঁসিছি বা। আচ্ছা, বাবা, বহুত পুরনা। তোমার যাওয়া অইতো না, আর এখানে হিস্ট্রিও শেষ অইতো না। অতখান থাক, অতখান থাক। এটা তো আমরা আগে ও যে নেতা জমিন জায়গা বেজান গরিব গুরারে বাটিছি, টেকা পয়সা, ধন দৌলত বেজান বাটিছি। যেদিন ফকিরে করে আমরা তো রাজমহল ভাঙ্গে অর্ধেক তারে দিলাইছি। ভাঙ্গে তারে দিলাইছি, বুঝছি, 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 বুঝছি। বহুত মেহেরবানি আপনার, হ্যাঁ। ওলা দিল আলা মানুষ। বেতালা, আপনার দিল তো সমুদ্রর মতো, বুকর ভিতরে জাগাও না, আমি দেখিয়াও বুঝি। আর কথা অইছে, যতখান দেখাইছইন ভাই, নানি, অতখান লাগি শুক্রিয়া আপনারে। Thank you. It's my pleasure, it's my pleasure. 10 টাকা আছে? 10 টাকা দি কিতা করতা? 10 টাকা আছে? 10 টাকা দি কিতা করতা? 10 টাকা দি কিছু না, আমি অল্প একটা, একটু আর কি, I will drink. ড্রিঙ্ক? যাও বা, 10 টাকা মদ খাওয়ার লাগি তাই। ও না, মদ খাওয়ার না, মদ আমি তো সবসময় খাই না তো, আমি সবসময় খাই না। ও, যে আচ্ছা, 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 এক মিনিট, এক মিনিট, এক মিনিট। আপনে কইলা আগে মদ খাইন না, মদ না, আমি মদ খাই না, মদ ছইও না। না, বিলকুল। ইগু কিতা, বোতল ইগু কিতা তো? না, না, ইগু তো ড্রিঙ্ক। ড্রিঙ্ক মানে কিতা? ইংলিশ থুড়া কম বুঝিবা। করছি আমি। একটু ড্রিঙ্ক করছো? একটু ড্রিঙ্ক করছি। আচ্ছা, অনো, অনো 10 টাকা। না, মদ খাইলে, মদ খাইতে পারতা না। না, না, মদ আমি খাই, সবসময় খাই না তো। সব সময় কিতা? সবসময় খাই না। ও, একটু মাথা খারাপ অইলে আমি খাই। আর কিতার লাগি থুড়া বাদে বাদে মাথা খারাপ অই যায়। ও, হুনছো নি? সব সময় বেটায় খায় না, আর মাথা খারাপ অইলে খায়, আর মাথা সব সময়, কত সময় যাতে খারাপ অই যায়। আচ্ছা, কিতা করতা? তে চল। খারাপ অই যায়। তে আমরা যাই কি? যাই গা। Thank you, bro. আয়। Thank you. Welcome, welcome. Thank you. See you later, bro. See you later. ওকে, ওকে। চলো বা, চলো। না। কিতা? আরো 10 টাকা দিন না। কেনে? কিতার লাগি? কেনে আর 10 টাকা দি কিতা? মানে, ও মদর লগে একটু চানাও খাই আর কি আমি। কোন বিপদে পড়লাম রে? একটু চানা। এমন রাত ভাই তো। চলো, তে বউ গুরু দাঁত থাকি ছুটিয়া। আরো 20 টাকা দিলাম, যাও। মদ খাইবা না। মদ খাওয়া ইটা বালা না। না, খাই না, আমি বিলকুল খাই না। ড্রিঙ্ক করে বেটা, বিলকুল খাই না। আল্লাহ, ড্রিঙ্ক করবা না। ড্রিঙ্ক করা ড্রিঙ্ক করি না আমি, করি না, ছাড়ি দিছি। ওগু বালাই দিন, ওগু বোতল, ওগু বালাই। এগু ছাড়ি দিছি। ও মানে মাথা খারাপ অই যায় আর কি, মাথা খারাপ অইলে একটু। ইয়ারা মহা সমস্যা নাই। মাথা এগু ঠিক করা যায় না নি? না, থুড়া বাদে মাথা খারাপ অই যায়। ইয়ারা বিপদ নাই। আমরা রাজার হিস্ট্রি হুনাত আইছি, কিন্তু তোমার হিস্ট্রি লাগাই দিছো। আচ্ছা, দিলাও 20 টাকা ওগু। তোমার মোবাইল বার করো। ধরো, নাও। Thank you, thank you. Welcome, welcome. Thank you, thank you. ওইছে, ওইছে, ওইছে। এগু ফেসবুকো লাইভ দিলা। Thank you. লাইভর কাম নাই। তুমি এক কাম করো, একটা সেলফি উঠাই লও। হ্যাঁ? একটা সেলফি উঠাই লও। এই ক্রিয়েটিভ মানুষ পাওয়া মুশকিল। Thank, style, style, style. Style. একটা selfie, selfie. Ready? Ready? কিতা ভাই, গেল? বেটা নাই, সেলফি কিতা মারতায়? Thank you, bro. It's my style. Style. ওটার লাগি তো দেখা যায় না, হ্যাঁ? কিতা সেলফি মারতায়? রকস্টার প্রেম ভাই। ধরো রে বা, ধরো, ধরো, ধরো। আল্লাহর দেখ, কোন বিপদি বন ভাই। ও, পয়সা ফালাইছো, ও, পয়সা ফালাইছো। হ্যাঁ? উঠো, উঠো। ভাই রে। রকস্টার। আমরার হিস্ট্রি জানা শেষ অই গেছে। ও, পয়সা। রকস্টার। আর হিস্ট্রি জানিয়া লাভ নাই। আয়, আয়, চলো, চলো, চলো। কিতার লাগি যে মাথা ঘুরা, ভূমিকম্প। বাবা, এই তো ভাই, আও, ভাই, ভাই, ভূমিকম্প। ভাই, ভাই, সংক্ষেপে আও, সংক্ষেপে আও। ব্রো, ব্রো। না, ব্রো না, আয়। দৌড়াও, জান বাঁচাইলে দৌড়াও। ওই তো পড়ছে, ওই তো পড়ছে। দৌড়িয়া হাত লাগিয়া পড়ছে। রাজবাড়ি দেখাইতে হবে। আর না ভাই। ভাই, নাই, নাই। ও দেখো, নাই, করে নাই, দোকানে গেছে। ভাই, চাউক, আর হিস্ট্রি জানবার কাম নাই, আও। অনো গিয়া বই আও। আল্লাহ নি ভাই, এখন যা করছে। কাপড় ইস্ত্রি করাইয়া আনলাম টেকা দিয়া। ইস্ত্রির পয়সাও বারইতো না, না কিতা? কেউ দেখি আইন না। হ্যাঁ? কুনু করে দেখি পাই না। কিতা অইলো? আজকে আমার দিনটা খারাপ অই গেল না কিতা? কিতা অইলো? কিগুন কিগুন রে? মনে হয় মক্কেল। ওই ভাতিজা, ওই ভাতিজা। ওরে হুন যা, ও ভাই। ও ডাইন। ও ভাই, ও ভাই, ও ভাই। বাবা, ও ভাই। ও ভাই। এই দৌড়া কি রে? হ্যাঁ? আগে বইবার জাগা দাও রে। বও, বও, আরে বও। এই দৌড়াও কি, কিতা অইছে? ভাই, বও। ভাই, হরিও। বও। ও, পানি আছে। পানি। পানি নাই রে বাবা। বই না, আপনি বই। হ্যাঁ? চাচা, বই, বই। অইছে কিতা? হ্যাঁ। খুলিয়া কও তে। কইরাম রে। হ্যাঁ? একটু অপেক্ষা করো। মধুরি। মধুরি এগো চাচা। দম লও, শ্বাস লও, শ্বাস লও। শ্বাস লও। পানিও নাই রে বা। সকালে আমরা আইছি। পানিও খাওয়াইতাম। রাজবাড়ি দেখাত। আমার বন্ধু আইছইন। তে আমি কই রাজবাড়ি দেখাই লই আই। আচ্ছা। বহুত দূরে থাকি আইছইন। আচ্ছা। কান থাকি আইছো? ও না, ত্রিপুরা। ও, ত্রিপুরা থাকি। ত্রিপুরা থাকি আইছইন রে। হ্যাঁ। আইন রে, তোমরারে বহুত ভালা মানুষ। ভালা মানুষ আমি তো কই। আচ্ছা, বও। তে এর বাদে? তোমরা ভালা আছো তো, না? কি দেখাত গেছলাম আমরা? আচ্ছা। রাজবাড়ি। আল্লাহ, আমরারে এগু মধুড়ি পাইয়া থইছে না। আমার ভাইরে যেলা মানে হ্যারাসমেন্ট করছে আমারে ওলা। মধুড়ি এগু কিলা? সেম তোমার লাখান। আমার লাখান লাগে? ওহো, লাল টুপি পিন্দে। লাল টুপি, মাথা, আতো বোতল এগু মধু। বোতল, মদর বোতল নি? এত বেটা। মদ আছন? না, না, খালি আছে। বোতল এগু খালি না ভরা? খালি, খালি। তে এগু মধুড়ি কিলা? এগু মদ খায় না? এগু আমার ভাতিজা বেটা। আমার ভাতিজা। আচ্ছা। দেখছইন চেহারা মিলে না নি? ওই, ওই। হ্যাঁ? চেহারা মিলে না নি দেখছইন? চাচা, চাচা, ইতে আপনি অত ভালা মানুষ। এগু শিক্ষিত ছেলে। ইংলিশ কথা কয় না? হয়, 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 হয়। ইংলিশ মারে নি? ইংলিশে কথা কয়। গ্রাজুয়েট ছেলে। আমরার ইতা অভাব নেই। আমরার খানি দানির, খাওয়া দাওয়ার, আমরার বেটাইন কততা আছে, ইতা যদি বেজান লাম্বা গপ আছে, ইতা যদি গপ করি, আমরার কুনু জিনিসর অভাব নাই। তে ইতা করইন কেনে? তোরা বদমাশি করে। আচ্ছা দেখমু, আজ ঘরো গেলে নি টের পাইবো। তে চাচা যাই গি। হ্যাঁ? যাই গি চাচা। আচ্ছা, যাই, যাই গি নি? ও, খুব হেরা লাগে। আচ্ছা, এগু ডরে রাইয়া না, এগু কুনতা না, এগু তোরা এমনে ইয়ো করছে। চাচা যাই গি। আচ্ছা, তে দোয়া করিও। দোয়া করমু। আমরা বেটা ইনতা আগর জমিদার রে বেটা। ও ভাতিজা এগে মান সম্মান ইজ্জত তিনো জিনিস নষ্ট করিলিবা আমি দেখিয়ার। ঠিক আছে, চাচা, না। এগুর মাতো ইতা কান দিও না, খারাপ পাইও না রে বা। না, ঠিক আছে, আই চাচা, হ্যাঁ। আচ্ছা। ও বেটা ভাতিজা। হ্যাঁ। কোন যাও? কই আর 10টা টেকা দে যা। হ্যাঁ? 10টা টেকা। খুচরা নাই, চাচা, আই। চাচা, খুচরা নাই দেবা। না। না রে বা, খুচরা নাই। না, চাচা, আই। খুচরা নাই দেবা, চাচা। আল্লাহ, আল্লাহ রে বা। চাচা, খুচরা নাই। ই বেটা তো হুদা হিনো। হ্যাঁ। হ, বেটার চাচা নাই নি? ওই। ওগু থাকি আরো বড় অইগু। আল্লাহ রে বা। আচ্ছা, তোমার চাচা আর তোমার ভাতিজায়, তে কিতা অবস্থা করে? আমার ভাতিজা না, আমার চাচা আর আমার ছোট ভাই ইটা। আচ্ছা। এই দুইজন ব্যক্তি, তারার মানে তুমি ব্যাপারে একদম আলোচনা করবেন না আমার সাথে। কিন্তু আমি তোমাকে যে উপদেশ, যে অ্যাডভাইস দিয়েছি, এটা কিন্তু কেউ দেবে না। এই পৃথিবীর বুকে তোমাকে কেউ দিতে পারবেও না। কিন্তু আমার এই শারীরিক, মানসিক আর সঙ্গে আর্থিক অবস্থা খুবই খারাপ চলছে, তাই আমি তোমাকে বলছিলাম যে টেকা 1000 দেওয়ার জন্য। তে কিতা করবা? কারণ এই বিশ্বাসটা তুমি আমার কাছে রাখতে হবে, কারণ আমার মতো উপদেষ্টা তুমি পৃথিবীর বুকে কোনো জায়গায় পাবে না। আচ্ছা, ঠিক আছে, আমি পরে দিমু, আমি যাই আর কি। না, এটা এইভাবে তুমি বললে হবে না তো। তুমি কিন্তু, হ্যালো, শুনেন। এ দাদা, শুনো দাদা। এ দাদা, একটু শুনে যাও, দাঁড়াও, দাঁড়াও। কোথায় যাচ্ছ তুমি? দাঁড়াও দাদা। তোমরা কারা? এই শোনো, কই যাইতেছো? কোথায় যাবেন আপনারা? শুনেন দাদা, শুনেন, শুনেন। অসুবিধা কি? অসুবিধা, সমস্যাটা কি? তুমি তো হ বেটার লগে মিলাই দিছো। ভাই, তোমরা কার কয়জন? আমার সঙ্গে, কার সঙ্গে মিলাচ্ছেন আমাকে? না বা। না, মানে, মধুড়ি এগু পাইছিলাম। এই, এটা মধুড়ি নয়, আমার মতো চেহারা। এটা মধুড়ি নয়, এটা আমার ছোট ভাই। হ্যাঁ, এরপরে যেগু পাইছিলাম, এগু? এই জন্য আমার ছোট কাকা। এই, এদের বিষয়ে তুমি একটুকু আমার সাথে কথা বলবে না, সত্যি জানে। ওরা দুজন ব্যক্তি না মিলে আমার মাথাটা একদম গরম করে ফেলছে। আমার মান সম্মান ইজ্জত নিয়ে মানে অত খেলা করছে ওরা। ওরার বিষয়ে তুমি একটুকু কথা বলবে না। তোমরার অসুবিধা কি? তোমার সমস্যা? রে ভাই? হ্যাঁ? শুনো গেলাম একটু। যে সমস্যা হোক না কেন, আমি তোমাকে সমাধান করে দেবো। না, সমাধান লাগছে না। আমরা আইছিলাম, রাজবাড়ি দেখাতে আইছিলাম। আমি সমাধান করে দিচ্ছি। না, না। শুনে যান দাদা। কি সমস্যা? না রে বা, আমরা টাইম নাই রে বা ভাই, আমরা আরেকবার আইয়া তোমার লগে মিলমু। আচ্ছা, মিলবেন তো, একটা কথা শুনে যান। হ্যাঁ, কিতা? কারণ আমি এই গ্রামের, এই এলাকার আমি ভীষণ, মানে অসীম, সীমা ছাড়া একজন ইজ্জত এবং একজন মানে জ্ঞানী লোকের মধ্যে। আচ্ছা, বুঝছি। আমার মতো কেউ নাই। না, এটা আমি বলতেছি যে আমার একটা প্র্যাকটিসের ব্যাপার আছে। আমার বর্তমানে তিনটা জিনিস খুব খারাপ চলছে, মানসিক, আর্থিক আর শারীরিক অবস্থা খুবই খারাপ চলছে। তে ভাই, আমরা কিতা করতাম রে ভাই, তোর তো না, শোনার একটা কথা আছে দাদা, আপনি আমাকে কিন্তু টাকা 500 দিয়ে দেন, একটা হেল্প করতেন। 500 টাকা? হেল্পের জন্য। ভাই, মাফ কর। না, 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 500 টাকা। হ্যাঁ, 500 টাকা। হিকে লইছে 40, 20। ব্যাগ ইগু আপনার নি? হ্যাঁ, ব্যাগ। আমি এক্ষুনি মানে তেলচুরা ভাই যা। না, তেলচুরা হামাইতো না। হ্যালো, শুনি যাও। এ ভাই, হে ভাই, কই যাচ্ছ?